އިޤްތިޞާދު ހާލަތު. އަޅުގަނޑުމެންނަށް ދިމާލަށް ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، އަޅުގަނޑުމެން ހަވާލުވެގެން އިޤްތިޞާދު މެނޭޖު ނުކުރެވިގެން ބަނގުރޫޓުވާ ހިސާބަށް ދިޔަ. އެހެންނެއް ނޫނޭ ވީ އިނގޭތޯ. އަޅުގަނޑުމެން ހަވާލުވުމުގެ ހަ ދުވަސް ކުރިން އައިއެމްއެފުން ނެރުނު ރިޕޯޓް. ހަ ދުވަސް ކުރިން. އެހެން ކޮން ސަރުކާރެއް ތެރޭ އޮންނާނެ. ހަ ދުވަސް ކުރިން ނެރުނު ޝާއިޢުކުރި ރިޕޯޓެއްގަ މި އޮންނަނީ ބުނެފަ، "The Maldives remains at a high risk of external debt distress and a high overall risk of debt distress." ކޮން ސަރުކާރެއް އޮތް؟ އަޅުގަނޑުމެން އަދި ހަވާލެއް ނުވޭ. އޭގެ ހަ ދުވަސް ކުރިން މިއޮތީ އައިއެމްއެފް ރިޕޯޓް ނެރެފަ ބުނެފައޭ ޤައުމު އިން ހާލަތު. ޤައުމު ބަނގުރޫޓު ކޮށްލަން ރާވާފަ. އިޤްތިޞާދު މެނޭޖު ނުކޮށް، ކުރަން ނޭނގި 5 އަހަރު ދުވަހު ތެރޭގަ އަދި އެ އަހަރުގެ ސަޕްލިމެންޓްރީ ބަޖެޓެއްވެސް އޭރުގެ ބަޖެޓް ހުސްކޮށް، އިތުރަށް ހަރަދު ކޮށްފަ، ގާނޫނު އަސާސީއާ ޚިލާފަށް ރައްޔިތުން މަޖިލީހުގެ ހުއްދަ ނުހޯދާ ބަޖެޓް ފާސް ނުކޮށް، ހަރަދު ކޮށްފަ ލީގަލައިޒް ކުރަންވެގެން ވެއްދި ޑޮކިއުމެންޓް. މިގޮތަށް ނޫންތޯ އިޤްތިޞާދު މެނޭޖް ކުރީ. 8 ބިލިއަން ރުފިޔާ ޗާޕް ކުރީ. އަދި އޭގެ އިތުރަށް ދަރަނީގެ އިންޓްރެސްޓް އަހަރަކު 1.4 ބިލިއަން ރުފިޔާ އަރުވަމުން ދިޔަ. އެހެންވީމަ، މީ އަޅުގަނޑުމެންނަށް ހަމަޔަށް އައި ހާލަތަކީ. އެހެން ގޮތަކަށް ދަންނަވަންޏާ، ދައުލަތަށް ލިބޭ ކޮންމެ 100 ރުފިޔާއަކުން 24 ރުފިޔާ ލޯނު އަނބުރާ ދައްކަން އޭރު ހޭދަކުރަން ޖެހޭ ހާލަތު އޮތީ. އޭގެ ތެރެއިން ވެސް 16 ރުފިޔާ ހަރަދު ކުރަން ޖެހެނީ ދަރަނީގެ އިންޓްރެސްޓް ދައްކަން. މި ހާލަތުގައި އިޤްތިޞާދެއް އޮތީ. މި ހާލަތު އެހެން އޮތަސް، އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ ފައިސާ ޗާޕު ނުކޮށް، ފައިސާ ޗާޕު ނުކޮށް، ދައްކަން ޖެހޭ ދަރަނި ދެއްކުމުގަ އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ބައްޓަންކޮށް، އަޅުގަނޑު މިއަދާ ހަމަޔަށް މިއައީ ބަނގުރޫޓު ނުވެ.